안녕하세요. 네, 반갑습니다. 네, 알아보자 예천 알리아 TV를 운영하고 있는 저는 예천군 주민입니다. 오늘은 누가 봐도 내년 지자체 예천군수 군수님 후보 김상동 예천 전 부군수님을 인터뷰를 한번 해보도록 하겠습니다. 자, 중요한 것은 이제 지지하시는 분들도 상당해요. 근데 현 군수님이 이렇게 또 끌고 가는 방향에 있어서 여러 가지 대립되는 어떤 그런 SNS 상의 내용들을 또 제 생각과 이제 공유를 함께 묶어가지고 오늘 인터뷰를 한번 해보도록 하겠습니다. 자, 안녕하세요. 네, 반갑습니다. 자, 이렇게 뭐 개인 네. 방송인데 네. 응해 주셔서 정말 감사한 마음을 먼저 전해드립니다. 영상에 제가 무편집, 뭐 논픽션 뭐 이렇게 감으로써 바로바로 이제 직설적으로 이렇게 여쭤보도록 하겠습니다. 예. 자, 제일 먼저 이제 중학교 설립 호명초 옆 부지 예. 놔야 된다. 예. 이 부분에 대해서 한번 생각을 말씀해 주십시오. 네. 지금 신도시의 가장 큰 현안 쟁점 문제가 호명 중학교 설치 지역입니다. 그리고 이제 호명 중학교 설치 지역은 호명 초등학교 옆에 반드시 들어와야 된다고 제가 주장하고 있는 것은 이제 지금 2단계 설치한다는 신규 신설한다는 그런 말이 있는데 2단계 신설하게 되면 큰 문제가 생깁니다. 어떤 문제가 하면은 2단계는 맨 첫 번째 아파트가 그 2단계에 들어서고 나면은 가만둬도 중학교 설립되는 지역입니다. 또 1단계 지역과 2단계 지역을 합쳐놓으면은 지금 1단계 지역 그 학생들과 또 학부모들이 가장 우려하는 과밀학급 해소가 안 됩니다. 그래서 저는 이제 2단계 지역에 들어서면은 첫 번째가 교통유발 문제입니다. 안 그래도 1단계 지역의 교통 문제가 많이 심각하게 대두가 되고 있는데 거리가 멀기 때문에 학생들을 부모가 실어다 줘야 돼요. 그런 문제가 있으면은 이제 교통유발 문제가 크게 대두가 되고 두 번째는 학생들과 학부모들이 아주 불편하게 됩니다. 1단계에서 끝까지 가는데 거리가 멀기 때문에 학생 안전 문제라든지 가장 불편한 점이 있습니다. 그리고 또 한 가지는 1단계 지역 이제 호명초등 옆에 하게 되면은 1단계 주민들이 바로 학생들을 안전하게 이제 교육시켜 주기 때문에 가장 큰 장점이 있다고 생각합니다. 그 해결 방안으로서 저 이제 해결 방안은 이제 부지가 지금 현재 경북개발공사 임대주택 부지로 되어 있습니다. 아, 호명초 옆에 부지가요? 그렇죠. 예. 그래 되어 있는데 경북개발공사는 우리 도에서 100% 출자회사입니다. 그리고 1단계 지역할 때 그 이윤도 많이 남은 것으로 제가 알고 있어요. 그래서 이제 우리 도에서 협의만 잘 하면은 그 땅을 경북개발공사에서 무료로 기증하는 방안이 있습니다. 그 두 번째는 그 땅 문제는 우리 교육부 예산은 그래도 여유가 있는 편입니다. 교육부에서 예산을 책정해서 사는 방안도 있습니다. 그래야만이 우리가 이제 1단계 지역 주민들이 안전하고 또 학생들도 안전하게 교육을 시킬 수 있다고 생각합니다. 근본적인 문제는 제가 봤을 때 대구의 수성구 학군이 좋기 때문에 수성구 땅값이 굉장히 많이 오르고 있어요. 그래서 1단계 지역 초등학교 옆에 들어서게 되면 이 전체가 굉장히 발전해서 앞으로 교육도시로서 우리 신도시가 자리매김하는 데 큰 도움이 될 것 같습니다. 네. 잘 들었습니다. 잘 들었는데 제 개인적인 생각이기도 하고 또 다른 반대되는 또 내용들을 말을 하자면 호명초 옆에 부지에 설사 확보를 한다고 하더라도 그 도교육 당국에 있는 그 뭐 신문 기사에도 나왔어요. 빨라야 4년 5년이다. 그런 부분들을 가지고 뭐 듣기 거북하실 수도 있겠지만 호명초 옆에 아파트 땡땡 아파트 땡땡 아파트 인구가 많으니 내년에 어떤 그런 부분들을 어떤 의식을 해서 또 이렇게 하시는 거 아니냐 하는 뭐 죄송합니다. 그런 내용들이 있는데 이게 호명초 옆에 부지를 확보를 한다 그래도 내년에 만약에 이제 그 건승을 하셔서 하신다 해도 그 임기 내에 중학교가 설립이 될 수 있는 게 가능할까요? 제 생각은 지부가 됐던 예천에 중학교가 또 두 개가 있고 인원이 많지 않으니 하나를 폐교를 이제 이전을 하는 방향 부지 확보가 된다고 하면 이 부지에 이제 협의를 거쳐서 그러면은 뭐 이제 방안은 될 수가 있습니다. 이전을 해오는 방안. 그런데 사실 뭐 이 부분은 조금 저는 전 부군수님의 말씀에 모르고 있는 부분도 있었지만 또 약간은 조금 뭐 그러한 부분에 있어서 뭐 제 얘기를 들으시고 하실 말씀 있으십니까? 제가 설명해 드리겠습니다.
지금 우리 신도시에 중학교가 총 5개가 계획돼 있어요. 예. 5개 계획되는데 중5가 보면은 우리 그거 쓰리 소각자 거기 있는데 거기는 사실 중학교 위치가 좋지는 않습니다. 그래서 그걸 위치를 일로 이전하는 방안이 있어요. 우리가 신도시 기본계획이 설정되고 지금 신도시 도시계획은 지금 9배를 바뀌었습니다. 이번에 또 지금 경기개봉사가 변경이 들어간다는데 그렇게 하면은 10번째 바뀝니다. 우리 교육도 처음에 학교 위치를 정해놨다고 그대로 고정되는 것이 아닙니다. 신도시 여건이라든지 도시가 형성되고 나서 여러 가지 변화가 있기 때문에 그 변화에 대응해서 적절하게 바꿔줘야 됩니다. 그리고 아까 말씀하신 그 중학교는 예천에 이제 인구 감소로 인해 갖고 중학교 존치 자체 어려운 데는 당연히 옮겨와야죠. 그러나 우리 신도시의 지금 1단계 지역에 우리 신도시 1단계 지역에 주거 지역의 93%가 예천 지역이고 안동 지역이 7%밖에 안 됩니다. 근데 중학교는 지금 안동에 있어요. 그래 그게 신도시 설립되고 지금 5년이 지났는데 해결 안 되는데 아까 4, 5년 걸린다는데 초등학교 옆에 그 부지만 결정되면 바로 내년도에 들어갈 수 있습니다. 근데 2단계는 아파트가 주위에 형성되고 난 뒤에 학교가 들어서기 때문에 잠시만요. 문제가 있습니다. 부지 확보가 되면 내년도에 바로 진행이 될 수가 바로 있다고요? 쓸 수 있죠. 어떻게 그렇게 되죠? 바로 그거는 부지 학교만 되면은 중앙에 추인자 심사 그 학교가 들어설지 든 그 절차를 거쳐갖고 바로 들어설 수 있죠. 그 근데 절차를 하는 과정이 최하 몇 년이 아니요 걸리나요? 그게 아니죠. 그게 아니고 지금 2단계 지역에 2단계, 3단계 돼야 예. 학교가 들어설 거기에 때 기존에 되죠. 있던 것을 먼저 땡겨서 이쪽으로 이제 뭐 이제 그렇죠. 할 수 있는 그걸 방안을 바꾸자 네, 계획을 네. 그 말씀이 이 부분은 또 이제 SNS 상이나 이렇게 말씀하실 때 지금 말씀하신 부분에 있어 가지고 좀 언급을 해주시면 저처럼 오해를 하지 않는 분도 많이 생길 거다라는 생각을 합니다. 자 말씀 고맙고요. 두 번째 신도시 개발 또 본부장이셨잖아요, 그죠? 예. 그런데 이제 첫 계획을 하고 뭐 마무리까지 모든 것들을 좀 세세하게 관심을 가지셨을 텐데 첫 계획과 지금 현재까지의 어떤 마음에 들지 않으시니까 흘러가는 방향이 물론 이제 뭐 이렇게 말씀들을 많이 이렇게 공론상에서 이렇게 하셨을 텐데 그 본부장 입장에서 또 지금 현재 상황에서 어떠한 부분을 좀 선명하게 말씀을 여쭤보겠습니다. 예. 제가 신도시 본부장은 근 1년 이제 도청 이전 막바지 마무리를 제가 1년 내에 했습니다. 근데 보통 분들은 신도시 본부장이기 때문에 신도시 계획에서부터 전체적으로 다 한 걸로 했는데 마지막 도청 이전 할 때 제가 본부장을 했어요. 본부장을 해갖고 끝 무렵에 끝물에 뵀죠. 그때하고 지금하고 변경사항은 많이 없는데 계획이란 거는 아까도 그랬잖아요. 신도시가 되고 기본계획이 되고 지금 9차 변경이 들어갔습니다. 9차례? 계획을 9차례. 9차례. 지금 10차례 변경할 겁니다. 주민들이 불편한 것은 언제든지 도시계획을 바꿀 수 있어요. 기존 예천 같은 데도 예천을 챙기고 나한테 뭐 4, 50년 되겠는데 지금도 도시계획을 바꿔주고 있습니다. 그래 시민들이 불편한 점이 있으면 언제든지 바뀔 수 있기 때문에 뭐 처음에 완벽하게 도시계획 됐다는 것은 말이 안 됩니다. 그렇기 때문에 언제라도 불편하고 고칠 점이 있으면 다시 수정을 해야 된다고. 자 그러면은 결국에는 뭐 저는 이전에 어떤 영상에서 그런 말을 했어요. 중학교가 문제가 이제 뭐 대두가 되고 하는데 신도시 전국에 대한민국에 이런 신도시가 몇 군데가 있었는데 처음엔 다 이렇게 발전 방향이 다 미흡했다. 점진적으로 이렇게 해 나가는데 신도시 2만 가까이 되는 인구가 집합이 됐는데 그 인구 중에 그 평균 연령이 30대 초반일 줄 누가 알았겠느냐라는 말을 제가 했었습니다. 했는데 그런 부분들을 이제 변경 사항을 지금까지 9차례 계획 변경이 또 진행이 되었으니 또 지금 세부적인 어떤 그런 것들 주민 의견 수렴을 해서 또 이제 참여하는 어떤 그런 행정적으로 이렇게 바꿀 수 있다. 그렇죠. 그것을 지금 지적을 하는 것이다. 예. 라는 말씀이시네요. 그렇죠. 예. 이 또한도 홍보를 하실 때 이런 식으로 홍보를 하시면은 저처럼 이렇게 좀 고집는 어떤 주민들이 적어지지 않을까라는 생각을 해봅니다. 알겠습니다. 너무 네거티브적으로만 하시는 것 같아가지고. 네. 예. 자 그러면은 연결이 되죠. 예. 모 신문사 TV에 출연을 하셨어요. 예. 거기서 서투른 행정이라는 말씀을 한 5차례 이상을 하셨는데 상당히 거북하더라고요. 그런데 궁금한 게 있었어요, 예. 부군선님. 예.
전체적으로 다를 이렇게 공무원분들을 묶어놓고 얘기를 하는 것인지 아니면 기능적인 역할을 하는 몇몇 어떤 그런 부서에 대한 또 책임지 관리직에 있는 분들에 대한 그런 안타까움과 아쉬움에서 그런 표현을 하신 것인지에 대해서 한번 여쭤보겠습니다. 야, 곤란한 질문 같은데요. 뭐 그러니 알려TV 알겠습니까 여러분? 예, 제가 지자체가 예. 지방자치가 되고부터 맨 처음에는 행정인이 한 20%밖에 안 했어요. 다른 행정인 행정 전문인이. 전문인이 지금은 이제 그 반대로 됐습니다. 행정 전문인이 지자체장을 하는 데가 80%로 변경됐어요. 우리 군에서도 뭐 전직 군수님, 뭐 검군수님, 김순환 군수님, 이현정 군수님, 김학동 군수님 다 열심히 하고 잘 했습니다. 이제 예천군도 행정이 중요한 시대가 된 것 같아요. 행정 전문가가 있고 인맥이 있는 그런 분한테 한번 맡겨보는 것이 어떨까 이런 생각에서 제가 말씀한 겁니다. 그렇다고 해서 내가 어떤 아니신 것 편의적으로 일한 건 절대 아닙니다. 절대 아니고 지금 우리 예천군도 변화의 시대가 필요합니다. 그러니까 행정은 지금 많이 변하고 있어요. 전문성을 요구하고 있습니다. 예. 전문인이 또 경영 전문인이 하는 것이 맞지 않느냐 그런 점에서 제가 언급했다고. 예, 그럼 말씀드립니다. 이제 제가 알아듣기로는 예. 이전에 지자체장들을 이제 평균적으로 이렇게 보면은 한 20% 정도가 행정 어떤 전문인들이 이제 지자체장까지 선거에 당선돼서 예. 이끌어가는 예. 게 있었는데 최근 들어가지고는 거의 그게 바뀌어가지고 전문직에 있던 행정 그 전문가들이 이렇게 해서 뭐 공무원 분이 되었던 뭐가 되었던 그런 분들이 이제 지자체장에 이제 맞는 그런 게 된다 수장이 되는 그런 네. 부분들이 있었다. 지금 우리 지역 인근에도 영주, 안동, 뭐 문경 다 그걸 바뀌고 있어요. 맨 처음에 그래 안 했거든요. 그래갖고 지금은 이제 모든 주민들이 행정 전문인을 요구하는 시대가 아닐까 감히 제가 말씀드립니다. 뭐 이렇게 또 풀어서 말씀하시면 되는데 굉장히 임팩트 있게 서투른 행정 막 이래 버리니까 와 이거 너무 가감하신 거 아닌가 하는 생각을 또 했었습니다. 자 패스 다 됐습니다. 좀 조심스러운데요. 예, 예. 그 부원수님 저 이거 여쭤봐도 예. 뭐 패스 하셔도 됩니다. 예. 지난 추석 지나고 나서부터 뭐 이렇게 뭐 난리가 났었어요. 예. 그 게시글들에 이렇게 올려놓은 거 보면 상당한 조회수가 많이 나왔고 예. 송콩리 딱 거기에 대해서 언급하시면서 뭐 많은 또 그 아니다라는 홍보도 하고 하셨는데 네. 이거는 제가 질문은 드리지 않겠습니다. 하시고 싶은 어떤 네. 어필 단 네거티브적이 아니고 예. 딱 진솔담백하게 딱 알겠습니다. 예 이쪽 보고 딱 해주시면 제가 전번 선거 때도 이 문제 때문에 상당히 좀 곤란을 겪었습니다. 민간 실기 선거 때 예. 18년도 예. 했는데 제가 솔직하게 하면은 저는 이제 신도시 본부장 있고 신도시에 보상할 때 또 과정에 보상을 했지만은 신도시에 땅 한 평을 사지 않았어요. 투기했다는데 투기 절대 한 일이 없습니다. 근데 투기하고 제가 했다는 그런 연기가 나돌고 있는데 그건 거짓말이고. 그리고 지금 송곡리 땅도 제가 도청에 있을 때 문경 영주에서 시유지를 줄 테니까 우리 도청지들 그거에서 예천 매로 전원주택 지어라 그렇게 요구를 많이 했어요. 그래 우리 아마 도청 노조에서도 와서 그 시에서 브리핑도 했습니다. 근데 제가 그것으로 오니까 도청 노조에서 요구를 했어요. 왜 인근 시에서는 저기 전원주택 질 자리를 제공하는데 예천은 왜 제공 안 하느냐. 그래서 저도 이제 밑에 직원한테 알아보라. 그리고 이제 알아보니까 마침 송곡리에 한 13,000평 정도의 분유지가 있어요. 예. 그래서 그걸 기획했고 가기 전에 우리 도의회에 보고를 했습니다. 예천 인구가 50년 동안 줄어들고 있어요. 근데 인구 증가 실책이 지금까지 현 중에서 거의 성공한 사례가 없습니다. 그거 실패했는데 이걸 한번 제대로 해봅시다. 그래서 도의회도 협의를 했고 또 군수님한테도 보고를 드려 결재를 득했어요. 결재 득해서 이제 도청 노조가 설명하니까 우리 예천이 각국하니까 거기에 하겠다. 그리고 시작됐고 그게 아마 2014년 11월 말쯤 될 겁니다. 보고했고 저는 이제 그 이듬해 1월 5일자로 이동해가지고 떠났습니다. 떠난 뒤에 뭐 조합 구성이라든지 내각 절차라든지 또 국비 신청이라든지 모든 게 이루어졌습니다. 근데 제가 처음부터 끝까지 다 있는 것처럼 이렇게 자꾸 네거티브 비슷하게 하는데 그거는 아주 잘못된 것입니다. 그리고 지금도 우리 출향인들이
예천 고향에 와서 전원주를 짓겠다고 많이 요구가 있어요. 요구했는데 이거를 좀 오픈적으로 개방적으로 안 해주면 누구 우리 예천에 와서 살겠습니까? 이거 자꾸 비판적으로만 보지 않고 외부 사람들 우리 지역에 와서 많이 살 수 있도록 해야 됩니다. 그리고 또 한 가지 저게 그 땅값을 물값을 매겨냈다는데 그 당시에 제가 알기로 보면은 임야인데 평가를 합니다. 그 14만에서 요새 내가 보니까 이제 도로 들어가는 전하고 탑하고 18만 정도 보상받는 걸 알고 있어요. 네. 근데 임야가 14만 원 같으면 이게 적은 가격이 아닙니다. 근데 헐값이 아니고 우리는 공무원들이 제가 한 것이 아닙니다. 평가도 그 후에 이루어졌는데 그거는 이래 보면은 적은 가격이 아니다. 우리 국민들이 좀 이해 조심 좀. 아, 보상 가격 자체가 그렇게 임야였는데도 불구하고 18만 그렇죠. 원이면 14만 원. 상당한 가치를 예. 인정을 해준 것이다. 예. 근데 그래서- 질문 안 하기로 했으니까. 아니요, 괜찮습니다. 질문도 괜찮고. 저는 이제 그때 우리 직원들한테 사심 없이 진짜 우중던 우리 고향의 인구가 줄어드는데 인구 증가 실책 제도된 실책을 한번 해보자. 의욕적으로 도의회도 보고하고 군수님 객책도 하고 했는데 이게 왜곡돼 가지고 잘못됐다 이래 홍보가 되니까 저도 좀 안타까운 마음이죠. 근데 이제 문제는 예. 오해 소지는 뭐 한 가지만 질문할게요. 질문하고 제 생각입니다. 공무원들로 인한 구성이었다는 자체가 상당한 뭐 오해라고 하면 오해 소지일 수도 있고 이 부분은 뭐 제가 뭐 수사권을 가지고 이래 하는 거 아니니까 이 부분 질문 안 하겠다고 했으니 아니 그거 잠깐 설명을 드려야 의문이 없을 것 같아요. 법규 절차로 보면 농수산식품부에 예. 농수산식품부 절차로 보면 50% 이상 외지인들이 와야 돼요. 예. 외지인들이 100%에도 관계없습니다. 근데 50% 이상은 반드시 외지인이 들어와야 인구 증가 실책이 맞는 거 아닙니까? 그래서 외지인이 아마 제가 봤을 때는 아니 외지인은 우리 공무원들이 들어가는데 저게 공무원들 말고 다른 분이 몇 분 있고 공무원 한 것으로 알고 그 이제 구성하는 거는 도에서 이제 저거 뭡니까 공무원 조합을 구성했습니다. 그게 제시했다는 거 그 뒤에 했는 거죠. 됐는데 그 절차는 좀 음하는데 그런 절차도 국비 선정 과정에 엄격하게 검토를 합니다. 국비 농산식품부에서 검토하고 이 통과되는 거거든요. 그래갖고 도청의 그 담당 과장 이제 승진해갖고 담당 국장 된 분도 저한테 와서 왜 이게 문제가 됩니까? 예, 알겠습니다. 얘기는 그것은 좀- 더 얘기하면 알겠습니다. 이게 점점 이렇게 미궁으로 오히려 더 알겠습니다. 충분히 알아들으실 분들은 알아들으셨을 것이고 또 의문이 가지고 또 새로운 의문이 생기시는 분들은 생길 것이라고 생각을 해요. 그러면 또 질문을 주세요. 제보를 주시면은 또 시간 나실 때 아직 여유가 있으니까 시간적 여유가 제가 하겠습니다. 자, 신도시 요즘에 좀 큰 쟁점이에요. 벌써 한 3, 4년 전에는 이게 막 올라왔었는데 쓰레기 소각장 있잖아요. 예. 이 부분에 대해서 제 생각은 까놓고 얘기를 해서 부군수님 어차피 생겨진 거 관리 체계 집기 집진 시설물을 더욱더 보완을 하고 더욱더 신경을 써서 11개 시군이 맞는지 모르겠지만 다른 시군급까지 다 하면서 거기에 대한 어떤 경비 처리에 대한 비용을 더욱더 확보를 해서 그걸 가지고 어차피 신도시나 예천군이나 인구가 점점 이제 신도시로 인해서 늘어나게 되면 그런 시설물은 있어야 되니까 그때 가서 돈을 들여서 하는 것보다 어차피 이제 지금 현재 우리 지역에 없었으면 좋은 어떤 시설이긴 하지만 진행이 이래 되었으니 현재적 시점에서 실리를 추구할 수 있는 방안을 찾는 것이 낫지 않겠냐라는 생각을 제가 가지고 있고 그 글도 제가 한번 올렸었습니다. 그런데 부군수님께서 하시는 말씀 보면 상당히 좀 뭐 계획 방안에 대한 어떤 수립을 다시 해야 된다는 표현을 하셨어요. 글로써 이 부분에 대해서 쓰레기 소각장에 대해서 한번 자세하게 한번 설명을 한번 해주십시오. 예, 알겠습니다. 저도 참 이게 저 신도시 본부 업무가 아니고 산림환경부 업무를 갖고 신도시 본부장 할 때 보고하는 거 보고 좀 뭐 아쉬운 점이 좀 있는 것이 사실인데 이게 계획 수립할 때 이제 그 10년 동안 계획을 해서 2019년도에 마무리됐습니다. 마무리돼 갖고 2019년부터 20년 동안 총 2천억이 들어가는데 1천억 원은 민자에서 급출하고 1천억 원은 우리 국비 대다수 국비죠. 도비하고 이제 군비 조금 들어가고 그래서 형성됩니다. 그게 20년 동안입니다. 근데 제가 만약 지자체장이 된다면은 이제
11개 시군인데 11개 시군 자치단체장과 의회 의장님들 모여가지고 20년 뒤에 되면은 자기 쓰레기 자기가 처리해야 된다. 이게 준비하는데 시군은 10년간 걸립니다. 그렇기 때문에 지금부터 준비를 들어가야 됩니다. 그래서 20년 뒤에 마무리되는 시점에는 우리 신도시의 쓰레기만 여기서 처리한다. 나머지는 시군에서 각자 처리하라. 협약을 체결하는 것이 필수적입니다. 두 번째는 그리고 제가 이래 보니까 쓰레기 11개 시험기에 들어와서 바로 소각 시설 들어갑니다. 그러니까 기계가 자꾸 고장이 나는 거예요. 들어와서 쇠라든지 그거 소각 안 되는 시설물 사전 처리 시설 그게 보완이 안 되는 거예요. 부모님 잠시만요. 네. 제가 알기로는 거기가 그 소각을 시키는 데 있어가지고 그 기계가 가동이 되려면 일정한 양이 충족이 되어야 하는 건데 이게 그냥 십시일반해갖고 그냥 다 가동이 된다라는 얘기예요. 아니요 그게 아니고 12개 시군의 쓰레기를 가져오면은 사전에 쇠조각이라든지 그게 소각 안 되는 시설은 분리하고 들어가야 되는데 같이 들어가게 되니까 이게 기계를 고장을 마무리 시킵니다. 그래서 고장이 자주 나는 것으로 제가 알고 있고 또 한 가지는 이게 2016년도에 기계가 들어왔어요. 근데 지금은 몇 년 사이에 친환경 쓰레기 소각 시설 기계가 많이 발전했습니다. 과학적으로 많이 발전했기 때문에 초현대 시설을 다시 넣어야만이 진짜 정상적인 궤도에 올 것 같고 또 한 가지 제가 이래 봤을 때 지금 이제 예천군하고 안동시에서 환경감시 요원이라고 거기 있는데 형식적인 운영이 되는 것 같아요. 단지 이제 기간제 10개월간 해서 쓰레기 양 죽이는 거 공급하는 건데 그래 갖고는 우리 시민들이 믿지 못해요. 이 쓰레기 소각에 전문적인 지식이 있는 환경 전문가를 갖다 놔고 감시에 집중적 감시를 할 수 있는 그런 분들을 진정한 감시인을 갖다 놔야 우리 시민들이 시민들을 믿을 수 있다는 거죠. 세부적이고 밀접한 어떤 활동을 할 수 있는 시민 그렇죠. 참여가 되어야 한다. 예. 그래서 제가 전번에 토론회 할 때도 그렇게 강하게 주장했죠. 예. 얘기는 다 끝까지 들어봐야 되는 건 맞는 것 같습니다. 자, 그리고 이제 뭐 얼마 전에 또 글들을 이렇게 어필을 하신 부분이 신도시 체육시설 인프라 구축 방안 그러는데, 오기 전에도 가봤는데 저기 이제 송편천 위쪽으로 이렇게 해서 수변공원 중심상가 거기 굉장히 잘 해놨습니다. 잘 해놨는데 그거는 이제 그 문화공원 시설이고 체육시설을 언급을 하시는데 이 부분에 대해서도 어떤 생각을 가지고 계신지 한 말씀. 우리 신도시가 체육시설이 아주 중요합니다. 신도시에 대한 생활체육 인프라가 강력히 취약합니다. 지금 2단계 시역에 스포츠 타운이 있습니다. 타운을 빨리 이제 부지를 사야 됩니다. 부지 사야 되는 거는 두 가지 방안이 있어요. 우리 개발공사가 사가지고 이제 제공하는 방안과 두 번째는 우리 경북체육회 제가 체육회 사무처장을 했습니다. 이 체육회 기금이 있습니다. 기금으로 부지를 사면은 시설하는 거는 국비사업 사주십니다. 국비사업 하는데 제가 투자하는 거는 시군비를 부담시키지 말고 우리 신도시는 도청, 도교육청, 도경찰청, 도기관들이 많으니까 지방비 부담 전에 도비를 하는 도분 분권교부세가 있습니다. 그걸로 투입을 해서 저게 빨리 확충을 해야 됩니다. 왜냐하면은 우리 충남 신도시 같은 경우는 벌써 이제 32개 구장이 있다고 들었어요. 여러 가지 구장이 있는데, 근데 우리 신도시는 거의 지금 테니스장하고 지금 족구장 외에는 없으니까 그렇기 때문에 우리 아주 불편합니다. 그러면은 그 신도시 지금 현재 이쪽에도 부지를 확보를 하는 데 있어가지고 그 뭐 예산을 다 군비나 뭐 이런 거를 다 해서 하는 거 뭐 절차적으로 뭐 이렇게 뭐 심사를 받고 이러는 커뮤니티 센터 뭐 이런 것처럼 그런 방법이 아니라 체육회가 있으면 경북체육회를 사용한 기금을 뭐 이제 확보하는 거 아파트로 치면 뭐 장기 수선 충당금 뭐 이런 거네요, 그죠? 그런 걸로 해서 할 수 있는 방안이 있는데 행정적으로 이거를 기능을 활성화를 시켜갖고 세부적으로 이렇게 하면 할 수 있는 부지 확보를 하는 데는 크게 어려운 점이 없을 것이다 라는 생각을 가지고 계시는 겁니까? 부지 확보만 되면 시설은 국비, 지방비로 할 수 있습니다. 부지 확보 안 되는 문제인데 지금 2단계 지역에 스포츠 타운이 있는데 스포츠 타운을 빨리 부지 확보를 하는데 아까도 말씀드렸다시피 두 가지 방안이 있는데 그거는 이제 개발사가
매입을 해서 시사하는 방안이 있고, 두 번째는 이제 경북 체육회의 체육기금이 몇백억 있습니다. 그리고 확보하는 방안이 있습니다. 지역의 기금의 어떤 그런 협조를 네. 해가지고 신도시 발전 뭐 이렇게 방안을 해서 그럼 그것도 가능은 하겠네요. 네, 가능하죠. 그죠? 예. 그런데 그러면 120용 주차장 같은 것도 이거는 뭐 이제 본부장님께서 끝 무렵에 네. 계획본부장으로 신도시 개발본부장으로 들어오셨으니까 네. 근데 제가 아까 개인적으로 궁금했던 거예요. 네. 왜 이렇게 그 구성을 하고 계획 도면을 이렇게 다 보셨을 텐데 공영 주차장 부지도 군에서 산 거 아닙니까? 아니, 산 게 아니죠. 102, 202 주차장 군에서 산 거 아닙니까? 아니, 제가 알기로 산 게 아니고, 오, 나는 그렇게 알고 있는데. 도시계획을 수립할 때 예, 주차장 부지가 있습니다. 거기. 예. 주차장으로, 부지는 주차장으로 확보해 둬야죠. 이 신도시가 하면은 주차 면적 몇 대 부족한, 우리 그거 상업지구 같은 경우는 주차장이 부족하지 않습니까? 예. 당연히 주차장 부지를 개발공사에서 처음에 할 때 주차장 부지로 마련해 둬야죠. 산 것이 아니고. 그래서 근데 102, 202 주차장 지금 중신화가 거기 얘기하는 거예요. 102 주차 부지도 확보는 돼 있었고 202 주차 부지도 확보는 돼 있었는데 그게 민간이 예를 들어 뭐 이제 돈 자본력이 있는 사람이 사서 그거를 그 뭐야 민영화로 돈을 받고 그냥 주민들한테 이용을 해도 되는 조건에 되죠. 그렇죠. 그걸 얘기를 하는 거예요. 마련이 되는 조건이 되지만은 지금은 개발공사에서 사가지고 매입해가지고 그냥 이제 공영 주차장으로 사용하는 거죠. 그런 이제 그 군에서 매입을 한 거 아니에요? 102, 202 주차장? 제가 그건 아닌 걸 봐요. 아 이거는 진짜 논란 그건 소지가 알고 있습니다. 있죠. 예, 그거는 제가 다시 한 번 더 여쭤보겠습니다. 제가 알기로는 102, 202 주차장이 거기 상업 중심 상업지구 뭐 해가지고 부지는 확보가 돼 있었는데 이게 뭐 자본력이 있는 사람이 사가지고 뭐 타워를 하든 뭘 하든 뭐 했었으면은 지금 신도시 주민들은 거의 500원, 1000원씩 내고 주차를 해야 되는 상황이에요. 근데 그 돈을 지불을 하고 군에서 공영 주차장으로 지금 운영을 하고 있다라고 듣고 있는데 이 부분에 대해서는 아마 그럽시다. 예, 다음번에 다시 한번 제가 확인을 하겠습니다. 자, 그 끝으로 예, 예천군의 발전 방안 전무군수님 어떤 행정 전문가시죠? 자신 있는 말씀 한번 들어보겠습니다. 저는 우리 예천이 전통이 아주 강합니다. 1960년대 중반만 해도 영주 문경에 비해서 인구 경제력이 더 강했습니다. 근데 지금은 영주에 비해서 한 반밖에 안 됩니다. 제가 부군수 갔을 때는 4만 5천이 무너져요. 그 당시 영주 인구가 11만입니다. 그걸 이래 봤을 때 참 안타깝게 생각해요. 저는 이제 하고 싶은 것이 과거의 예천 영광을 한번 재현하고 싶다. 그리고 강한 예천을 한번 만들고 싶다. 그리고 최근에 와서 우리가 예천에 그때가 몇 년 사이에 환경이 굉장히 안 좋아진 것 같아요. 특히 축사, 우사, 태양광 때문에 굉장히 우리 예천이 참 몸살을 앓고 있는 것 같아요. 그래서 건강한 예천을 한번 만들고 싶은 게 있는데 그 세부적인 것은 맨 첫 번째 예천이나 신도시나 일자리가 부족합니다. 영주가 13개 공단에 있어요. 일반 산업단지 5개, 농단지가 8개가 있습니다. 문경이 총 10개 공단이 있어요. 일반 산업단 3개 있고 농단지 7개가 있습니다. 근데 예천은 기본 농단이 2개가 그래 젊은 층이 다 빠져버려요. 노인 인구가 절대적으로 많습니다. 많은데 일자리 안 만들어주면은 자식 도시가 힘이 없습니다. 도시가 반드시 공단이라든지 이 신도시도 인근에 일자리, 민자치를 해서 일자리를 반드시 만들어줘야 됩니다. 경제 도시를 만들겠다 그게 중요고 두 번째는 교육이 아주 중요합니다. 예천 인재가 굉장히 과거에 많이 배출됐어요. 최근에 와서 많이 줄었는데 그게 안타까움이 있습니다. 반드시 우리 신도시나 우리 예천역이나 교육도시가 돼야만이 들어옵니다. 그렇기 때문에 교육도시를 반드시 만들어야 장기적인 관점에서 지역 발전을 하려면 인재를 육성해줘야 이제 그 지역이 발전할 수 있습니다. 그래서 교육도시를 반드시 만들고 싶고 또 세 번째는 생태도시가 제가 예천도 생태도시로 어떤 도시보다가 2% 구축이 잘 되어 있습니다. 우리 신도시를 둘러싼 생태도시 굉장히 좋습니다. 우리 신도시 같은 경우도 저기 송평천을 서울의 청계천 이상으로 갈 수 있습니다. 그래서 우리 신도시에 랜드마크를 해준다면은 누구나 생태도시 와서 살려고 합니다. 그래서 또 신도시를 둘러싸고 있는 생태 환경이 너무나 좋습니다. 내성천이라든지 낙동강이라든지 또 산이라든지 너무 아름답다는 얘기를 많이 듣는데 그거를 최대한 보존하면서 개발과 보존을 같이 하면은 전국에서 가장 살기 좋은 도시로 분명히 만들 수 있다고 저는 확실합니다. 그 다음에 마지막으로 문화도시.
문화. 신도시는 이제 교육 환경이라는 새로 건물 짓는데 환경이 좋아지고 있습니다. 좋아지고 있는데 문화 도시가 돼야만이 도시의 품격이 있다고 생각합니다. 반드시 그 네 개는 저는 네 개 기준을 정해서 우리 예천과 신도시를 상두마차를 발전시키고 싶습니다. 아, 아무튼 뭐 좋은 말씀 잘 들었습니다. 그 다음에 또 한 가지 제가 예, 말씀하십시오. 오늘 제가 이제 어제 아래천에 글을 써갖고 어제 저녁에 내가 배포를 한 게 있습니다. 우리 대통령 선거가 있습니다. 예, 제가 읽었습니다. 이 예천하고 신도시를 둘러싼 그래서 큰 프로젝트는 대통령 공약상에 집어넣어야 됩니다. 이게 아주 중요합니다. 제가 도의 큰 시지 프로젝트는 이제 대선 공약이 많이 넣습니다. 넣기 때문에 오늘 아침에 있는 거는 문경까지 고속철도가 2023년까지 옵니다. 그래서 문경에서 예천과 신도시를 거치고 안동을 거치는 그게 지금은 국토부에 장기 검토 과정이 돼 있어요. 그거를 바로 시행할 수 있도록 대통령 공약상을 이번에 반드시 집어넣을 계획이고, 두 번째 우리 신도시에 국립박물관 한 개 만들자. 전에부터 그 얘기가 많이 나왔는데 국립박물관은 우리 경북이 전국에서 19.6%를 차지합니다. 면적이. 문화재는 엄청스럽게 타 도보다 많습니다. 그런데 경주 국립박물관 하나밖에 뿐이라요. 이 북부 지역에 우리 신도시에 박물관 터져 있습니다. 그것도 국립박물관을 만들어서 뭐 서울의 중앙박물관부터 좋은 프로그램이 돌아요. 우리 신도시 주민, 이 북부 지역 주민들한테 문화 향유를 누릴 수 있도록 해줘야 되겠다. 그것도 한번 저게 대선 공약상에 넣어야 되겠다. 또 마지막으로 우리 공항에 보면은 이제 들어섭니다. 군이. 예, 그래서 군이. 우리 신도시 오는 계획을 우리 도에서 이제 계획당을 추진하면서 그것도 대선 때가 됐으니까 대선 공약에 반드시 집어넣어야 우리 북부 지역 전체도 좋아지고 예천 신도시도 굉장히 좋아집니다. 이번에 기회입니다. 지금 말씀하신 두 가지는 국민의힘 경북도당 부위원장님으로서 김영동 예, 국회의원과 국회의원님을 통한 어떤 협의를 거쳐서 적극 추진을 할 수 있도록 그렇게 이제 대선 공약에 들어갈 수 있도록 그렇죠. 예, 푸시를 하겠다. 알겠습니다. 예, 뭐 된다 그러면 정말 뭐 행정 전문가다운 노력해야죠. 그런 어떤 말씀이신 것 같습니다. 자, 그리고 뭐 이제 개인 알레TV 시청자분들께 한 말씀 해주시고 이렇게 개인 방송인데 이렇게 출연해 주시니까 제가 정말 감개무량합니다. 예. 저도 좀 전에 갑자기 연락을 받고 출연했는데 언론이라는 것은 우리 국민들 홍보가 이게 아주 중요합니다. 예. 정확하고 팩트 있는 것을 알려줘야 됩니다. 팩트가 아닌 것을 자꾸 알리니까 문제가 되는데 앞으로 제가 팩트 아닌 거 알리게 있습니다. 아니, 기회가 되면 제가 와서도 우리 예. 국민들의 알 권리를 충족시켜 줄 수 있도록 언제라도 부르면은 어느 TV라도 와서 예. 대담할 수 있도록 하겠습니다. 뭐 진솔하고 솔직한 말씀 정말 고맙고요. 다음에 또 뵐 기회가 있었으면 좋겠습니다. 예, 감사합니다. 자, 오늘 영상 여기서 마치겠습니다. 다음에 뵐게요. 감사합니다.